సో అమ్మ నాన్న గురించి ఇప్పుడు వదిలేసి వెళ్ళిపోతున్నాం చాలామంది పిల్లలు. ఒక్కసారి అమ్మ విలువ నాన్న విలువ తెలుసుకుంటే పాట రూపంలో చెప్తే వందే మాత్రంగా రోజు పాడుతుంది. అమ్మ కోసం చెప్పాలంటే తల్లి గర్భాగుడులో ఉన్నప్పుడు రక్త ముద్దై ఎదుగుతున్నప్పుడు నవమాసాలు నిండుతున్నప్పుడు తల్లి ఎగనీరు కడుపులో నన్నప్పుడు కత్తి మీద సాము చేసినట్టుగా కొండంత నొప్పులు అమ్మ తీసుకుంటూ జన్మనిచ్చి కొత్త లోకాన్ని చూపించి సచ్చిన శవములే సొమ్మ సిల్లునమ్మ అమ్మంటే ఎంత గొప్పదో బ్రహ్మకైనా వర్ణించ వశమగున ఎన్ని కలములున్న కవుల కరములు అమ్మ ప్రేమను రాసిన తరుగున పొద్దు పొద్దున లేచి నీ నామమును తలసి నిన్ను పూజించిన నీ రుణము తీరున అమ్మా కమ్మనైనా అమ్మ పాట వింటే ఎంత మధురమో మనసుకు కాదు మరువతరమో. ఇది అమ్మ. అమేజింగ్ అన్న. నాన్న గొప్పతనం చెప్పాలంటే నాన్న కోసం ఎన్ని చెప్పినా కూడా తక్కువే. ఇప్పుడు నాన్న కోసం చెప్పాలంటే మన గజల్ శ్రీనివాస్ గారు ఒక సాంగ్ పాడారు ఒకసారి, అందులో చాలా అద్భుతమైన లిరిక్స్ ఉంటాయి. చెట్టుకేమో విత్తుకు రుణమున్నది తెలియలేదు నాకేమో, మా నాన్నకు రుణమున్నది తెలియలేదు. నాన్న ఏడుస్తాడు కానీ మనకు కనిపించదు. అందరూ అనుకుంటాం నాన్న అమ్మే ఏడుస్తుంది, నాన్న ఇప్పుడు ఏడవడేమో అనుకుంటాం, కానీ నాన్న కూడా ఏడుస్తాడు. ఏమి తండ్రి మా నాన్న కన్నీళ్ళని కూడా దాచి మనకై చెమటగా ఖర్చు పెడుతున్నది తెలియలేదు, చెట్టుకేమో విత్తుకు రుణమున్నది తెలియలేదు. ఏంట్రా నాన్న చిన్నప్పుడు మనకి అన్నీ నేర్పిస్తున్నాడు అనుకుంటాం, కానీ మనం నాన్న అయిన తర్వాత నాన్న జ్ఞాపకాలు గుర్తు వస్తుంటాయి. అప్పుడు మనకి నా జీవం నా సారం, నా జీవం నా సారం చీల్చి చూసుకుంటే గానీ నాన్న ఇలా నేనై జీవిస్తున్నది తెలియలేదు. అంటే మీరే నా అలా జీవిస్తున్నాను నాన్న, నాన్న జీవిస్తున్నాను నా దాంట్లో నాన్న అయిన తర్వాత అని చాలా గొప్ప లిరిక్స్ అవి. సో అమ్మ కోసం నాన్న కోసం పాడితే వెళ్తూనే ఉంటాయి.